서울 지하철 5호선에 불을 지른 혐의로 기소된 60대 남성 원모 씨에게 검찰이 징역 20년과 전자장치 부착 10년, 보호관찰 3년을 구형했습니다. 원 씨는 이혼 소송 불만을 동기로 5월 31일 여의나루마 포역 터널에서 휘발유를 뿌리고 불을 지르려 했으나 불연성 내장재 덕분에 대형 화재로 이어지진 않았습니다. 승객 23명이 연기를 흡입해 병원 이송됐고 129명이 현장 처치를 받았으며 열차 소실 등 3억 원 이상의 재산 피해가 발생했습니다. 검찰은 160명의 무고한 시민을 위협하고 사회적 공포를 조성했다며 중형 선고가 불가피하다고 강조했습니다. 변호인은 자백과 반성 초기 진화로 피해가 크지 않은 점을 고려해달라며 선처를 요청했습니다. 1심 선고는 오는 10월 14일 예정입니다. 구독과 좋아요로 다음 뉴스도 함께 확인해요.